ఏంటి వాళ్ళ ప్రోగ్రామ్స్? మేడం, మగ్గం కార్మికులు మీకోసం వెయిట్ చేస్తున్నారు మేడం. నమస్కారం అమ్మా. నమస్కారం. తీరివమ్మా. మేడం మీకోసం. ఓ చీరిచ్చి 100 పనులు చేయమంటారు. 100 పనుల కోసం కాదమ్మా, ఒకే పని. కరెంటు బిల్లులు ఎక్కువ వస్తున్నాయి. నేనేం తగ్గించలేను. దేశంలో అంతా ఎక్కువే ఉంది. ఎంతొస్తే అంత కట్టుకోవడమే. మేడం, పక్క రాష్ట్రాలతో పోలిస్తే మనకే బిల్లులు ఎక్కువ వస్తున్నాయి మేడం. మీ గవర్నమెంట్ వేసే ట్యాక్సెస్ వల్ల. అయినా ముందు ఎలక్షన్లో మాట ఇచ్చుండారుగా 500 యూనిట్లు ఫ్రీ అని. ఫ్రీ మాట దేవుడేరు. ఎప్పుడు 1000 రూపాయలు వచ్చే బిల్లు ఇప్పుడు 3000 వస్తా ఉంది. కనీసం కూల్ డబ్బులు కూడా రావట్లా. సరే సరే, ఈసారి ఓటేసి గెలిపించండి. గెలిచాక చూద్దాం. ముందుక్కడి నుంచి వెళ్ళండి. మీరు మీ పవర్ బిల్లులో చూపించినారు. రేపు మా పవర్ మా ఓట్లలో చూపిస్తాం.